สวัสดีค่ะ พี่น้องคะ สวัสดีพี่น้องที่ฮักแพงสุขุสู่คนค่ะ มาทักทายกัน คลิปนี้เป็นคลิปสัมมาปีเด้อ สัมมาปีเรื่องที่จะเว้านำกัน ด้วยความคิดฮอดคิดถึง หลายคนแฮงว่า ไสเจ้าว่าสิเว้าข่าว ยังบ่ทันเห็นข่าวจากเจ้าอยู่ ว่าซั่น ก็จั่งว่าติล่ะพี่น้อง เป็นคนที่บ่ได้ย้านกล้องเด้ บ่ได้อายกล้องเด้ แต่ว่าเป็นหยังคือเริ่มต้นเว้าข่าว มีความรู้สึกติดๆขัดๆโลดพี่น้อง หลังจากที่บ่ได้ไปตามถ่ายคลิปน่ะเนาะ ด้วยความจำเป็นหลายอย่างอีหลีพี่น้องเอ้ย โดยเฉพาะด้านการเงินเด้อ โดยเฉพาะด้านการเงินว่าซั่น กำลังทรัพย์บ่เพียงพอ ไปไสก็บ่ได้ดอกค่ะพี่น้อง เว้าสู่กันฟังนี่ล่ะ เพราะฉะนั้นหลายคนก็ว่าอ่านข่าว อ่านข่าว เบิ่งข่าว แล้วก็เว้าข่าวสู่กันฟัง ก็คือบ่เริ่มบุนี่พี่น้อง ก็จั่งว่านี่ติล่ะว่าซั่นเนาะ ก็เลยเป็นแบบสัมมาปีอยู่ค่ะตอนนี้ ทางเพจนี่พี่น้องแฮงสิสังเกตเห็นเด้อ ว่ามีความหลากหลาย มีสัมมาปี สัมมาปีอีสานออนซอนอีหลีนะคะ แต่ก่อนอื่นมื้อนี้มีข่าวอยู่ มีข่าวอยู่ เดี๋ยวส่งกำลังใจก่อนเนาะ ส่งกำลังใจถึงครอบครัวป๋าอำนาจ ครอบครัวป๋าอำนาจ ก็คือตอนที่ไปถ่ายคลิปวงหมอลำสาวน้อยเพชรบ้านแพงเนาะ ก็ได้เว้าจาทักทาย ป๋าอำนาจเพิ่นเป็นคนอัธยาศัยไมตรีดีนะคะ ก็ได้ทักทาย มื้อนี้ขอส่งกำลังใจไปถึงครอบครัวเพิ่น ก็คือเจ๊ลำพันธ์ เจ๊ลำพันธ์ก็คือเมียของป๋าอำนาจนั่นล่ะ เพิ่นขับรถไปชนเนาะ ไปชน เกิดอุบัติเหตุว่าซั่นเถาะ เกิดอุบัติเหตุขับรถไปกับลูกสาวพี่น้อง บุญอยู่ค่ะ เพิ่นบ่ได้รับบาดเจ็บอีหยัง แต่ว่ารถก็มีความเสียหาย ทรัพย์สินเสียหาย แต่เพิ่นบ่ได้บาดเจ็บอีหยังมากมาย หมายความว่าปลอดภัยดีจั่งซี้เนาะ ก็ส่งกำลังใจเด้อค่ะเด้อ คือถึงแม้ว่าคนปลอดภัย แต่ขวัญกำลังใจเนาะ ก็ตกอกตกใจล่ะค่ะพี่น้อง ก็หลายคนก็ส่องทะเบียนรถเพิ่นนำ เดี๋ยวขึ้นให้ ขึ้นนี่ล่ะ ในรูปนี่ล่ะ พี่น้องก็เบิ่งเอาเองแล้วกันเนาะ ทั้งรถคู่กรณีเพิ่นที่เกิดอุบัติเหตุ ขอส่งกำลังใจค่ะ ไปถึงครอบครัวของป๋าอำนาจนะคะ ก็ขอให้อยู่ดีมีแฮงเด้อ เขาเอิ้นว่าฟาดเคราะห์เนาะ ขอให้รับโชคแล้วกันนะคะ โชคโชคหมานๆ บ่ว่าจะเสี่ยงโชคทางใดก็แล้วแต่ ให้โชคโชคหมานๆเด้อ เจ๊ลำพันธ์ก็ได้เนาะ เอ้า นี่ล่ะ ถือว่าเป็นข่าว ข่าวหนึ่ง แล้วนอกนั้นก็จะเป็นสัมมาปีได้บัดตานี่ สัมมาปีอีหยังแน่ ขยับมาเบิ่งความเคลื่อนไหว ความเคลื่อนไหวทางอีหล่าอุ๋งอิ๋งพี่น้อง สาวน้ำยืนก็บ่ค่อยได้ติดตาม แบบว่าบ่ค่อยได้เบิ่งซุคลิปเนาะ เพราะว่าด้วยความจำเป็นนะคะ มีภารกิจจำเป็น ก็บ่ค่อยได้ติดตามปานใด นี่ล่ะเป็นสาเหตุที่ว่า ถ้าสิเว้าข่าวก็จักสิเริ่มต้นหม่องใด บัดตานี้พอดีเบิ่งคลิปล่าสุด ล่าสุดกับศรีสะเกษสร้างบ้านกับพ่อช้าง ขอบคุณพ่อช้างนะคะ พ่อช้างนี่จะเป็นกำลังใจอีกคนหนึ่งที่เป็นกำลังใจโทรมาถามข่าวจั่งซี้นะคะ ขอบคุณหลายๆเด้อพ่อช้างเด้อ ขอบคุณหลายๆนะคะ ก็ได้ติดตามเบิ่งคลิปนำเพิ่นจั่งซี้เนาะ ก็เห็นในส่วนบ้านของอีหล่าอุ๋งอิ๋งเนาะ ป๊าด พี่น้องเอ๋ย จะแม่นก่อสร้างเพิ่มเติมออกหลายแฮง แล้วก็ถือว่าสุดยอดแฮงเนาะ สุดยอดในคำว่าเป็นอีหล่าอุ๋งอิ๋งที่อายุวัยแค่นี้ 19 ปีนี่พี่น้อง 19 ปีที่ประสบความสำเร็จ บ่มีอีกแล้ว บ่เห็น บ่ทันพ้อ บ่ทันเห็น ที่เป็นแบบนี้ ป๊าด อีหยังคือประสบความสำเร็จคักแท้นะ อันเพิ่นต่อเติมออกมา เฮ็ดอีหยังแน่ล่ะพี่น้อง บักหลายอย่างหนึ่ง สิแล้วแล้วล่ะ โดยศรีสะเกษสร้างบ้านจัดให้ ฝีมือสุดยอดคือเก่าว่าซั่นนะคะ พี่น้อง เห็นบ่ พี่น้องเห็นแล้ว ออนซอนนำลูกสาวเนาะ ออนซอนนำอีหล่าอุ๋งอิ๋ง พี่น้อง นั่นล่ะ ก็มาเห็นคลิปต่างๆนี่เนาะ ก็จะเป็นในส่วนของบ้านเพิ่นที่เพิ่มเติม ที่เพิ่มเติมขึ้นมาอีกเยอะแยะมากมายเลยทีเดียวนะคะ ในส่วนนี้เนาะ ก็ถือว่าเป็นข่าวคราวความเคลื่อนไหวล่าสุดจากอีหล่าอุ๋งอิ๋งเนาะ ทางด้านอีหล่าอุ๋งอิ๋งนะ บัดตานี้ความเคลื่อนไหวเกี่ยวกับสาวน้ำยืนล่าสุดพี่น้อง ทางเพจเนาะ ทางเพจหรือทางแอปใดก็แล้วแต่ จะเห็นความเคลื่อนไหวก็คือปรับเปลี่ยนจากที่สาวน้ำยืนบ่ได้ตามไปถ่ายคลิป ตะกี้ก็เป็นคลิปเกษตร มาตามเป็นคลิปหมอลำ มาตามเป็นคลิปหมอลำ ตามอีหล่าอุ๋งอิ๋งนี่ล่ะ ตามสาวน้อยเพชรบ้านแพงนี่ล่ะ หลังจากบ่ได้ตาม หลังจากบ่ได้ตาม ห่างหายไป บ่ได้ออกนอกสถานที่เลยอีหลีพี่น้องเอ๋ย มีความจำเป็นบ่ได้ไปไสมาไสคือว่านะคะ ก็หลังจากนั้นก็คือมาปรับเปลี่ยนเบิ่ง ก็เป็นคลิปตลกบ้าง เฮ็ดอยู่กับบ้านกับเฮือนจั่งซี้เนาะ เล็กๆ น้อยๆ พี่น้อง ก็บ่ถือว่าประสบความสำเร็จ แล้วบัดนี้ก็มีคลิปที่เพิ่มเติมขึ้นมา จะเป็นช่วงนี้ที่มาแฮงก็จะเป็น AI AI สร้างภาพ AI สร้างคลิป ซึ่งก็เห็นเขาเจ้าเฮ็ดพี่น้อง เห็นเขาเจ้าเฮ็ด เห็นเขาเจ้าเอาลง แล้วปรากฏว่าก็มีรายได้เกิดขึ้น มีรายได้ ส่วนมันจะติดปัญหาเรื่องลิขสิทธิ์บ่ เรื่องอิหยัง ก็จั่งว่ากันพี่น้อง เพราะว่าตอนนี้บ่ฮู้อิหยังที่แบบมันจะเฮ็ดได้อะนะ สาวน้ำยืนก็เลยซายหา ก็เลยลองเฮ็ดอยู่นะ แล้วที่อีกอย่างหนึ่งที่เพิ่มเติมขึ้นมาก็จะฝากพี่น้องได้หลายคลิปแล้ว ฝากพี่น้องติดตามเฟซบุ๊กส่วนตัวให้แหน่ ตะกี้ว่าสิบ่เปิดโหมดมืออาชีพ ตะกี้บ่เล่นซ้ำ เฟซส่วนตัวก็ส่วนตัวอีหลี เอาไว้ทักหายามทักหาหมู่ ทักหาคนที่เฮาอยากคุยนำ แบบเป็นหมู่ในเฟซที่เป็นเฟซส่วนตัว ไว้ทักหายามจำเป็นแค่นั้น ตะกี้สาวน้ำยืนใช้เฟซบุ๊กส่วนตัวเป็นส่วนตัวอีหลี ไว้ทักหายามจำเป็นเท่านั้น แล้วปรากฏว่ามีหมู่เว้าสู่ฟังว่าเปิดโหมดมืออาชีพเฟซบุ๊กส่วนตัวน่ะ เหรียญขึ้นดีดี โพสต์หยังก็ได้เงินว่าซั่น โพสต์หยังก็ได้เหรียญ ขนาดหมู่แบบบ่ได้เฮ็ดจริงๆ จังๆ น่ะพี่น้อง บ่ได้เฮ็ดอิหยังจริงๆ จังๆ เปิดแล้วก็โพสต์บ้าง บ่ได้โพสต์บ้าง เดือนหนึ่งก็ได้ 3-4 พันว่าซั่น สาวน้ำยืนก็เลยกลับมาเล่นเฟซบุ๊กส่วนตัวอีก เพราะว่าในความรู้สึกก็คือเพจเนาะ มันเปลี่ยนไป เพจสาวน้ำยืนจากเขาอาจจะจับว่าเฮานี่ตามอีหล่าอุ๋งอิ๋ง ตามสาวน้อยเพชรบ้านแพง บัดนี้พอเฮาจะเปลี่ยนมา บ่ว่าจะเปลี่ยนมาเว้าข่าว บ่ว่าจะเปลี่ยนมาเฮ็ดคลิปตลก บ่ว่าจะเป็นคลิปพากย์เสียง เฮ็ดอิหยังก็ตาม บ่เคลื่อนเลยนะพี่น้อง ยอดวิวบ่เคลื่อนเลย สาวน้ำยืนก็เลยว่า เอ้าๆ อย่างน้อยๆ เดี๋ยวเฮาลองมาเปิดโหมดมืออาชีพทางเฟซบุ๊กส่วนตัว ฝากพี่น้องติดตามแหน่เด้อ อันเพิ่งมีผู้ติดตาม 14,000 ฝากพี่น้องไปติดตามให้แหน่ บางเทื่อจะได้เครื่องมือการสร้างรายได้เร็วๆ ก็สิได้ฮู้ว่า โอ้ แม่นคือเพิ่นว่าบ่ ทางเฟซบุ๊กส่วนตัวเหรียญแล่นดีกว่าทางเพจบ่ อิหยังจั่งซี้นะ ก็ลองเบิ่งพี่น้อง ยังอยู่ในช่วงทดลอง บ่ทันได้เครื่องมือพี่น้อง ผู้ใดเห็นคลิปนี้ ฝากไปกดติดตาม ฝากไปเบิ่งให้แหน่ ทางเฟซบุ๊กดีเจสาวน้ำยืน พี่น้องติดตามอยู่ช่องทางใดก็ตามเนาะ ฝากเด้อค่ะเด้อ มาติดตามช่องนี้นำแหน่เนาะ เอาเป็นว่านี่ สำมะปี๋อีสานออนซอน เว้าสู่กันฟังในคลิปนี้ ขอบคุณได้หลายอีหลีที่ติดตาม อยู่ดีมีแฮง ฮักแพงแบ่งปันนะคะ สวัสดีค่ะ